어느 날 남자는 무리에서 혼자 떨어진 새끼 수달을 발견했습니다. 그러나 남자의 강아지들에게 공격당했고 수달은 많이 지쳐 보였어요. 남자는 본인의 잘못으로 공격당한 불쌍한 수달을 구해내야겠다 생각했죠. 집으로 데려와 먹을 것도 주고 깨끗이 씻기고 나니 어느 정도 경계가 풀렸나 보더라고요. 기분이 좋은지 꼬리도 힘차게 흔들었어요. 수달은 더 이상 경계하지 않았고 이제 남자의 가족의 일원이 되었습니다. 강아지들하고도 화해를 했는지 함께 잘 지내더라고요. 가족들은 이제 수달이 없는 것은 생각조차 할 수 없었죠. 함께 이곳저곳을 다니면서 추억도 쌓고 맛있는 것을 먹으러 다녔고 이제는 개구쟁이 막내가 되어 가족들의 사랑을 독차지 중이랍니다.